তে এডিল্লা অলি আল্লাহ অলর বেয়াফারে, ইতে তারেক মানু অইয্যে, তারেক জানোয়ার। ইতে হদ্দে, সিলেটত বলে 360টা শতান আছে। 360 জন অলি আছে। বাতাসির ফুয়ায়ে হয়। আবার ইতে মুনাফেক। মাইজভান্ডার যাইলে ওয়াজ গরিবো দে অলি। ও মাইজভান্ডার যাইলে ওয়াজ গরে দে ইতারার পক্ষে। জামিয়ার ঢাকা ফাকা হনো খাদ্য আইতাইলে রসুলর নূর হয়। আর ইতারা বাড়িত গেলে এনে গরে। আত কাছে। আতিন এক্কানা গুরা আছে। ইতে খালা দেরি। তো ইন বেশিরে দেখা যায় এনে গরে। যে নবী সিনমিজ্জির ফুয়া, ইতার মার নাম বাতাসি, ইতার অউর নাম মুলই বদ। বদ মুলই জি জামাই হলিবে হনু চিনে। তো খান্ডা আসল কথা হইতাম। অত্তর জাগা তদ্দর দিলে হস মুনাফেক। আর ওডা ফইট্টা ওয়াজ গইল্লে হইম দে ইয়ান। আটাজারি মাদ্রাসার ভিতরে ওয়াজ গইল্লে হইম দে দরকার। তোরে ইয়ান হইতাম না কোনোদিন, বড় গরি হ সুবহানাল্লাহ। গরিব নওয়াজ দে মার ফেডর ভিতরে অলি আছিল, ইয়ানর দলিল উনন। ইবার মার নাম অইয়ে দে সৈয়দা নূর বিবি। চাই মনত গরি হ তো, কি হইলাম? সৈয়দা নূর বিবি। কি সুন্দর নাম। আঁরার মাইয়াফুয়া অইলে এডিক্কা নাম ইন দিবে না? গরিব নওয়াজর মার নাম সৈয়দা নূর বিবি। বাফর নাম সৈয়দনা গিয়াসউদ্দিন। দুনুয়া হযরত ইমাম হাসান এবং হুসাইন রাদিয়াল্লাহু তাআলা আনহুমার বংশধর। দুনুয়া। উগ্গা হাসানর ঘরদি বাফ, মার ঘরদি হুসাইন। অর্থাৎ হুসাইনর ঘরদি মা আইস্যে, হাসানর ঘরদি বাফ আইস্যে। তারার বংশ তালিকা আছে। হ্যাঁ, এবারে হয় দে এই নসবি শাজারা। হাত্তুন হন, হাত্তুন হন আইস্যে শাজারা। খেয়াল গইজ্জন কি কই? তো আল্লাহর হুকুম আছে, সৈয়দনা গিয়াসউদ্দিনর লয় সৈয়দা নূর বিবির লয় শাদি মোবারক অইয়ে। ইন বউত লম্বা, হইতে হইতে টাইম যাইবো। তো শাদি মোবারক অইয়ে, আর আল্লাহর হুকুম অইয়ে, তারা দুনোজনর নসলর মধ্যে সৈয়দা নূর বিবির ফেডত আঁর গরিব নওয়াজ তশরিফ আইন্যে। সুবহানাল্লাহ। রুহর জগতত্তুন রুহ আইস্যে দে রে। তো কিতাবত আছে যে 4 মাস পর্যন্ত রুহ ন দে। 4 মাস পর্যন্ত গোস্তর দলা এক্কান ডঁর অতে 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 এত্তর অয়। আবার ইয়ানত্তুন দুই ডদি দুইয়ান আত বাইর অয়, দুই ডদি দুইয়ান ঠেং বাইর অয়, নাক বাইর অয়, চোগুর ঘর ইবা তৈয়ার অয়। এক্কান মানুষর শেকেলর সুরত এক্কান ফেডর ভুতর, 4 মাসর ভুতর এক্কান শেকেল তৈয়ার অয়। তো তৈয়ার অইলে ওই রুহর জগতত্তুন ডাকিয়েরে এক্কান রুহ এডে ভুতর দে। দিলে বস বডি ইয়ান চালু অই যাইবো। এ 4 মাস ভর ইয়ান চালু ন আছিল। রুহ দিয়ে লড়াচড়া, লড়াচড়া শুরু অইয়ে। তো রুহ দিয়ে, এনে যেদিন্নে রুহ দিয়ে, এদিন্নেত্তুন শুরু অইয়ে। আল্লাহু, আল্লাহু, আল্লাহু। এডিক্কা জিকির গরের ফেডর ভুতর। এহন মায়ে হদ্দে, এই আওয়াজ হত্তুন আইয়ে? আঁত্তু তো ডর লাগের। ফেডর ভুতরত্তুন আইয়ে দে হই ন ফারে। আর আওয়াজ মাত্তে বেশ বাজের তো। তো ইবা হদ্দে, এই আওয়াজ হত্তুন আইয়ে? জিনি গরের নি হনো? আঁর হানত ডাকে, এক রাইত ঘুম ন যায়, দুই রাইত ঘুম ন যায়, তিন রাইত ঘুম ন যায়। আচ্ছা, উরে উরে তিন রাইত যদি কেউ ঘুম ন যায়, ইবার অবস্থা ভয়াবহ ন অইবো? হাঁদের, মুসল্লাত বই বই হাঁদের, আল্লাহ, আঁর এই অবস্থা কা শুরু অইল, আঁই ঘুম কা যাই ন ফারি। হাঁদের মুসল্লাত বই বইয়েরে আতিক্কে ঘুম, চতুর্থ রাইতুত যেতে ঘুমাইছি, চতুর্থ রাইতুত একিনি একিনি ঘুমাইছি, এন সমত দেখেদ্দে হযরতে জাফর সাদেক রাদিয়াল্লাহু তাআলা আনহু, আওলাদে রসুল, তশরিফ আইন্যে। খাবত দেখেদ্দে, খাবত। স্বপ্নত দেখেদ্দে ইমাম জাফর সাদেক। ইবা হন কইত্তে নি? চাইদে, এই ইমাম জাফর সাদেকর বাফ অইয়ে দে হযরত ইমাম বাকের রাদিয়াল্লাহু তাআলা আনহু। হযরত ইমাম বাকেরর আব্বাজান অইয়ে দে, হতা খেয়াল গইজ্জো, ইমাম জয়নুল আবেদিন রাদিয়াল্লাহু তাআলা আনহু। ইমাম জয়নুল আবেদিনর বাফ অইয়ে দে হযরত ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহু। হযরত ইমাম হোসাইনর বাফ অইয়ে দে হযরত মাওলা আলী শেরে খোদা। তইলে ইনি আওলাদে রসুল ন? আওলাদে রসুল। ইমাম জাফর সাদেক রাদিয়াল্লাহু তাআলা আনহু খাবত মাইজ্জে ডাক দিয়ে হদ্দে, অ মা, অ মা, সৈয়দা নূর বিবি, অনে আর পেরেশানি ন অইয়্যো, অনে ভয় ন ফাইয়্যো, অনে আঁর বংশর ভাই ফোয়া, আল্লাহর পেয়ারা রসুলে আঁরে ফাটাইয়ে দে, তুঁই ন ডরাইবাল্লাই, হইবাল্লাই, তোঁয়ার আওয়াজ ইবা বাআত্তুন আইয়েদ্দে ন, জিনে গরেদ্দে ন, ভূত পরিয়ে গরেদ্দে ন। মারে মা, আল্লায় তোঁয়ার গর্ভর ভিতরে এন উগ্গা জাতে পাকরে দান গইজ্জে, যিবার নাম, যিবা দুনিয়াত আইলে ফুরা ভারতবর্ষর জমিনত যাইয়েরে একজন মুসলমানও নাই দে, এডিক্কা এক্কান রাষ্ট্রত যাইয়েরে ইসলাম প্রচার গরিবো দে, আঁর নবীর দায়িত্ব পালন গরিবো দে। ওরে প্রচার গইত্তে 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 লক্ষ লক্ষ মানুষরে কলমা ফরাইবো। এমনকি হুজুর যেদিন এন্তেকাল অইবো, এদিন 90,000 মানুষর সমাবেশ অইবো। ইবা তোঁয়ার গর্ভর ভিতরে আল্লায় দান গইজ্জে দে, এডিল্লা নায়েবে রসুল, এডিল্লা উগ্গা জাতে পাক, যিবা ইসলামর বেশি খেদমত গরিবো, বেশি খেদমত গরিবো। অ মা, ইবা তোঁয়ার গর্ভর ভিতরে জিকির গরেদ্দে, আল্লাহু, আল্লাহু, আল্লাহু। অ মা, ইবা দুনিয়াত আইয়ন ফইজ্জন্ত তোঁয়ার ফেডর ভিতর জিকির গরনত থাইবো। তোঁয়ার কাম তুঁই গরো গই, তোঁয়ার ঘুম তুঁই যও গই, তোঁয়ার এবাদত তুঁই গরো, ইবা লইয়েরে তুঁই আর মাথা ন ঘামাইয়্যো। আজিয়াত্তুন শান্তি ঘুম যাইয়্যো। বড় গরি হও, সুবহানাল্লাহ। আচ্ছা, এই সমস্ত ঘটনা, ইন বিরল ঘটনা ন? তখন সৈয়দা নূর বিবি শান্তি এবাদত গরের। এখন মাঝে মধ্যে এমন স্বপ্ন অল দেখে দে, নবী অলরে ফইজ্জন্ত স্বপ্ন দেখে, বড় বড় অলি অলরে স্বপ্ন দেখে। তিন জামাই বউয়ে একজন অইলে একজনে হতা ইন শেয়ার গরে। কারণ জামাই বউত্তুন আপনজন পৃথিবীত আর হন আছে? তে তাইলে একজন অইলে একজন শেয়ার গরে। যেত্তে দুনিয়াত আইবার টাইম অইয়ে, এখন খাজা গিয়াসউদ্দিনে হদ্দে, বিবিরে, তুঁই এ ফইজ্জন্ত যেদ্দিগিন স্বপ্ন দেইক্কো, বেগ্গিন ফবিত্র স্বপ্ন। আল্লাহর অলি অলরে দেইক্কো, আল্লাহর নবীরে দেইক্কো, বেগ্গুনে সাক্ষী দিয়ে দে তোঁয়ার গর্ভত্তুন উগ্গা আল্লাহর অলি আইয়ের। সুতরাং ইবার ধরনি মা এডিল্লা হাবিল অন ফরিবো। ধরনি মা। বুঝতে লাগবো না, না? ধাত্রী হয়। ধরনি মা তো এডিল্লা ইজ্জতওয়ালা, পর্দাওয়ালা, হায়াওয়ালা, শরমওয়ালা অন ফরিবো। হডে ফাইয়্যো? খবর লর। তই ধরনি মা উগ্গা তোয়াই আইন্যে দে হত্তুন জানন নি? 180 কিলোমিটার দূরত্ব। খবর ফাইয়্যে দে, এডিল্লা উগ্গা ধরনি মা আছে। যিবে ইজ্জতিয়া, যিবেরে বেগানা ফুরুষে ন দেখে, যিবে বেগানা ফুরুষর লই হতাবাত্তা ন হয়, এডিল্যা উগ্গা ধরনী মা তোয়াইলি আইস্যে, বড় গরি হঅ সুবহানাল্লাহ। ইন অলি আল্লাহর জীবনত্তুন শিক্ষা লও। ধরনী মা লই আইস্যে। আইন্নে হয় দে মা, অনে ভিতর রুমত যও। ভিতর রুমত গেইয়্যে। উজু কালাম বানাই ফেলাইয়্যে। যাইয়েরে হয় দে মা, সৈয়দা নূর বিবি, অনরে বেগানা ফুরুষে জীবনত ন দেখে। অনরে চন্দ্র সূর্য ন দেখে। অনে আওলাদে রসুলর মাইয়াফোয়া। অনে আওলাদে রসুলর মাইয়াফোয়া। অনরে চন্দ্র সূর্য ন দেখে। আমা, আঁই অনর এই যে পর্দার ভিতরে জাগার মইধ্যে আত দিয়ুম, অনে আঁরে ফইল্যা এজাজত দও। অনে এজাজত দিলে আঁই অনর ধরনী কামর মইধ্যে সহযোগিতা গইজ্জুম। বড় গরি হঅ সুবহানাল্লাহ। দেইক্কো না? এজাজত তো আর। আচ্ছা। হদ্দে আঁরে মুশকিল। এই টাইমর মইধ্যে অনে আঁরে সহযোগিতা গরিবেন, সাহায্য গরিবেন। এই হিসাবে আঁই অনরে এজাজত দিলাম। এজাজত দি রাইত বলে গভীর, উগ্গা বাত্তিও নাই, হনো দিক কেরাসিনও নাই জ্বলাইবাল্লাই, মোমবাত্তিও নাই জ্বলাইবাল্লাই। এ আন্ধার ঘরর ভিতরে যদি ইবা সহযোগিতা গরের, কিন্তু ধরনী মা হষ্ট ফাদ্দে, আঁই হনো বেকওয়াইশ্যা ধরির নে, হনো ফঅন নাই, কেন গইজ্জুম, এত গরিবি হালত আছিল দি, কিচ্ছু নাই জ্বলাইবাল্লাই, আন্ধার। শেষ প্রান্তে ধরনী মায় স্বীকার গরেদ্দে, আঁই ফেডর মইধ্যে সহযোগিতা গইত্তে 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 দুনিয়াত আইবাল্লাই যেত্তে মুখ দিয়ে এক্কানা গরি মাথা বাইর অইয়্যে দে সামান্য, এই মাথাত্তুন এন উগ্গা নুরানি ঝলক ফরি গেইয়্যে দে, এই গুরা সার্চ লাইট জ্বলাই দি ফান হামরারে ফঅর গরি ফেলাইয়্যে। হুজুর গাউস পাক সৈয়দনা আব্দুল কাদের জিলানী দুনিয়াত আইস্যে দে লোফানি ন আছিল মাত্তে। খাজা গরিব নওয়াজ দুনিয়াত আইস্যে দে লোফানি ন আছিল। ইমামে হাসান আর হুসাইন, ইমামে মুহসেন, সৈয়দা জয়নব বিনতে ফাতেমা, আঁর মা ফাতেমার ঘরদি তিন নম্বর উগ্গা মাইয়াফোয়া আইস্যে দে, উগ্গাত্তু লোফানি ন বাজে। ইন লিখ্যে দে হডে, ফতোয়া আলমগীর শরীফর মইধ্যে বাবুল ইনজাস, অর্থাৎ নেজাসতর বাবত, নেজাসতর বাবর মইধ্যে লিখ্যে দে, দুনিয়াত কিছু কিছু জাতে পাক অল আইস্যে দে, যারারে গোসল দিয়ন ফইত্তো ন দে, এডিল্যা ফুত ফবিত্র। তইলে যিন মইধ্যে আঁর ডইল্যা ইমাম হুসাইন ন, যিন আঁর ডইল্যা গরিব নওয়াজ ন, যিন আঁর ডইল্যা গাউস পাক ন, যিন আঁর ডইল্যা মৌলা আলী ন, ইন আঁর ডইল্যা নবী অইবো না? নবীরে গোসল দিয়া ইন হনো গোসল অইবো না? ইনরে হয় দে আকিদা। এডিল্যা আকিদা যারা বুঝে, ইতারারে আল্লায় এন এক্কান তলোয়ার দে দে কলবত, হাছারে ভালা চিনিবার, ফরক গরিবার ক্ষমতা ইতারার থাই যায়। দুনিয়াত তশরিফ আইন্যুন এই ধাত্রী মা ভুলি ন ফারের। হায়রে হায়রে। এডিল্যা সুন্দর ফোয়া, এডিল্যা চেহারা সুন্দর ফোয়া, এডিল্যা নূর, সৈয়দা নূর বিবি যে নূর, আচ্ছা, আচ্ছা, সৈয়দা নূর বিবির ঘরদি আল্লায় আরেগ্গা নূর ফয়দা গরি দিয়ে, বড় গরি কসম। ধাত্রী মা সাপ্তা ফর ফর চাইতো, ফেট ফরে দে। বউত কিয়ার ঘরর মইধ্যে হতা ইয়ান হই, প্রশংসা গইজ্জে দে, নূর। তো ধাত্রী মার হতা ইয়ান প্রচার অই গিয়ে তো। ফারাইল্যা আরাইল্যা মাইয়াফোয়া অল আইয়েরে উডান ফুরি গিয়ে। ওবা, তোঁয়ারা কিল্লাই আইস্যো দে? হদ্দে সৈয়দা নূর বিবির ঘরদি বলে আল্লায় এগ্গা নূর ফাটাইয়্যে। আঁরা এক্কানা ইবারে চাইতাম আইস্যি। ইবা ঘরর ভিতরত্তুন বাআদি ন আনের। বেশাবেশি জোর গরের। হদ্দে আইয়্যো, চঅ। ইতারার হোলর মইধ্যে ফোয়া আছে, নিজস্ব ফোয়া। হারন মাইয়াফোয়া অলত্তে নিজর হোলত উগ্গা থাইলে আরেক ইস্তিরি বেরা আদর গরে। আল্লাহ এক্কেনে এতিক্কিন মায়ার টাসকাল দিয়েরে ফাটাইয়ে মাইয়াফোয়ারে বো, ফোয়া, নইলে 10বার উগ্গো ফোয়ার মা। উগ্গো অত যে হাঁদা হাঁদে। আর লইতাম ন ফোয়া। মায়ার ফুতে যেত্তে চোগে চোগে অইয়ে হদে কি ন লইদ্দে আরো 10 লই। মারে এতিন আল্লাহ নিয়ামত এতিক্কিন। এতল্লা আঁরা লালন ফালন অই দি। আর নইলে বাফর দ্বারাই অই দি ন। বাফে হামাই আইন্নে ঠিক আছে। এক রাতিয়া যদি মা ন থাকে, বাফে হইবো না, "অ ফুত আয়, আজিয়া দুধ হাবাইয়ুম।" মা বউত বড় নিয়ামত। তো কি বুঝাইতাম চাইরুম? বেগ্গুনর হোলত ফোয়া আছে। মায়ে ঘিরি রাইক্কে ফোয়ারে দুধ খাবার দে। ওই গরিব নওয়াজরে। আতিক্কে বলে উগ্গো বুইজ্জল বাইর অইয়ে দে পর্দার বাদ দি। ইবাত্তুন নূর ফইজ্জে দে, গোডা হামরা বলে নূর আলোকিত অই গিয়ে। মাইয়াফোয়ালে চাতে চাতে হনো রকমে চেহারা মোবারক ন দেখের, আঙ্গুল মোবারক নূর দেখের দে। মাইয়াফোয়াল হাঁদাহাঁদি গরের, "বা এক্কিনি দেখো না।" বউত মা অলে ন দেখায় দে, বেশি সুন্দর ফোয়ারে মুখ দিবো বুলি, বদনজর ফরে বুলি, ন দেখাইতো চার। যেত্তে মাইয়াফোয়াইনর হোলর মাঝে ফোয়া হাঁদের দে, চিল্লে চিল্লে দুধর লাই। মাইয়াফোয়াইনর তো খবর নাই নিজর ফোয়া হাঁদের দে। খালি ওইবে চাইবেল্লাই লক্ষ্য লইয়ে। আতিক্কার গরিব নওয়াজ বলে মার ফর্দা দিয়ে দে, ফর্দার বাদ দি হল্লা বাইর গরি ফেলাইয়ে। হল্লা বাইর গরি সমস্ত মাইয়াফোয়ারে দেখা দিয়ে, দেখা দিয়েরে ইতারার ফোয়া হাঁদের দে, মারে ইশারা দিয়ে দে, আঁরে জমিনর মধ্যে রাখি দিও, ইতারার ফোয়া লইয়ারে এক্কিনি দুধ খাবাই দিও। তার মানি আল্লাহর ওলি অল মার ফেডত থাকতো দয়ালু, দুনিয়াত আইলেও দয়ালু, জিন্দেগি ভর মাইনষরে দয়া গরে দে, এগুন আল্লাহর ওলি। ঠিক না বেঠিক? ইতারার ফোয়ারে এক্কানা দুধ খাবো। হাঁদের দে মা, আঁরে জমিনত রাখি দিও। মায়ও ইশারা ইন বুঝের। তার মানে আঁই বুঝাইতে চাইলাম দে, আল্লাহর ওলি হত দয়ালু। ফেডর ভুতর থাই জমিনত আইয়েরে ইতারা বেগ্গুন দেখি খুশি অই ফোয়াছা লই গেল গই। এই ফোয়ারে মায়ে দুধ খাবাতে ঘরর ভিতরে লই যাই, লই যাইয়েরে খাবায়। বাদ দি হনো ডেলত বই, উডানত বই দুধ ন খাবায়। কিল্লে? ডেলত বইয়েরে দুধ খাবাইলে, উডানত দুধ খাবাইলে, ফরত মাঝে দুধ খাবাইলে, ফোয়াছাইন বেহায়া বেশরম অইবো। এতাল্লাই মা বলে ফিরার কোনর ভিতরে যাইয়েরে দুধ খাবায় দে আঁধারত। কিল্লাই? ফোয়া হায়াদার অইবেল্লাই, শরমিন্দা অইবেল্লাই। এডিল্লা মা বলে ফোয়া ফালিবার সময় যদি ইয়ান খেয়াল গইজ্জে দে অয়, ফোয়াইন আল্লাহওয়ালা অইবো, ফোয়াইন মেম্বার চেয়ারম্যান অইবো, সর্দার মাতবর অইবো, আলেম ওলামা অইবো, হাজি সাব অইবো, ভালা মানুষ অইবো। মা অলে যদি পর্দা গরি দুধ খাবায়, বড় গরি হঅ, সুবহানাল্লাহ। আচ্ছা, এডে ভুতরে ইয়া যারা ওয়াইজ উনের, ইতারাল্লা এডে ভুতরে ইয়া শিক্ষা ন আছে? এলা ডঁর অতে 2 বছর 2.5 বছর যাই। তো যে 2 বছর 2.5 বছর যার ফোয়া গম গরি গুরগুর অই আঁডে দে না? আচ্ছা, মাইত্তো না কেন? এই উডানত গেই গই। উডানত গেইয়রে এডে আরো ফোয়া আইস্যে। ইতারও ফোয়া, ইতারও ফোয়া। ফোয়ার লয় ফোয়া, ফোয়ার লয় ফোয়া। আঁরার ফোয়া অলে কে বাসালন খেলা খায়। ফাতা সুতা ছিঁড়িয়েরে, বালু দিয়েরে ভাত বানায়, ফাতা সুতা দি তরকারি বানায়। বাসালন খেলা খায়। আঁর গরিবে নওয়াজে হদ্দে ভাইয়ল, এন এক্কান খেলা খাইয়ুম দে, যিয়ান খাইলে আল্লাহ খুশি, আখেরাতও সুন্দর, দুনিয়াও সুন্দর। এন হইয়েরে ফোয়া বেগ্গুনরে গোল গরি বোয়াই দিল, চাইরোদি গোল গরি বোয়াই দিল, মাঝখান দি তে বইয়েরে হদে, এবেলা আঁর লয় হঅ চাই, ইল্লাল্লাহ, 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 লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। এইভাবে আল্লাহর জিকির গরের। এই 2.5 বছইজ্জে ফোয়া, 2 বছইজ্জে ফোয়া, ফোয়া সাল লইয়েরে, এডিল্লে বই বই জিকির গরের। তহন বুড়ো বুড়ি অল মসজিদত যাদ্দে, ইতারা উগ্গোরে উগ্গো হদ্দে, ফাতেমার বাপ, অ ভাই, ফোয়া বউত দেক্কি, এডিল্লে ফোয়া তো ন দেই। গিয়াসউদ্দিনরে আল্লাহ ইবা কি দিয়ে দে, সৈয়দা নূর বিবিরে আল্লাহ কি দিয়ে দে। ইবা 2 বছর, 2.5 বছর বয়সত এতিক্কিন আল্লাহর জিকির গইল্লে, ইবা 80-90 বছর বয়স অইলে তো পৃথিবী বাছা আল্লাহর ওলি অইবো। আর এক্কানা ডঁর অতে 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 6 বছর বয়স অইয়ে। 6 বছর অইতে 9 বছরর ভুতর অনর কোরআন শরীফ ইবা হাফেজ তো অইয়ে অইয়ে, এলমও বউত ফরি গেলি। 15 বছর বয়সত যেত্তে গেইয়ে গই, দুনিয়ার এলম বেগ্গিন ফরা শেষ। তার মানে এলমে ফেকা, এলমে হাদিস, এলমে উসুল, এলমে কোরআন, যত রইমে এলম আছে, বেগ্গিন আঁর গরিবে নওয়াজে ফরি ফেলাইয়ে। তার দিন হদে, হুদা, তুই আঁর মারও সুন্দর তৈরি গইজ্জস, আঁর বাফরও সুন্দর গইজ্জস, আঁর বংশ সুন্দর, আর আঁরে এত সুন্দর এক্কান নিয়ামত দিস দে, আঁর এই শরীল্লান ফঁতদি যাইলে হাজার হাজার মাইয়াফোয়া মরতফোয়া বেগ্গুন চাই তাই। আচ্ছা হুদা, তুই গোফনে গোফনে তাই, আঁরে যেনে শরীলর সৌন্দর্য দিয়স, এনে এক্কান জেহেন দিয়স দে, আঁই কিতাব বেগ্গুন বুঝি ফেলাই। অ হুদা, তুই আঁরে এন নিয়ামত দিয়স দে, আঁরে আকল দিয়স দে, চাইরোদি নিয়ামত দি ভরাই ফেলাইয়স। তুই গোফনে গোফনে, আড়ালে আড়ালে তাই আঁরে এতিন আদর কেনে গরস? ও আল্লাহ, আঁই তোরে ন চাইলে তো শান্তি ফাইতাম ন। তুই হডে আছস, আঁরে এক্কিনি দেহা দে, তুই হন হুদায় আঁরে এতক্কান নিয়ামত দিয়ে, এ হুদা আঁই চাইতাম, চাই দিবার। শরীয়তর এলম ফইজ্জি, কিন্তু ইন্দিয়ারে তোরে ন দের। শরীয়তর এলম ইন্দিয়ারে আঁই তোরে ন দের। আঁই তোরে ন দেইলে কইলজা ঠান্ডা অইতো ন। তে হদে, আঁরে তো চাইতে ন। হোয়ালর চোখ দিয়েরে আঁরে কে দেইখতো ন। গৌস পাক গরিব আঁরে দেইখতো ন। মৌলা আলী আঁরে দেইখতো ন। সিদ্দিক আকবর আঁরে দেইখতো ন। ফারুক আজম আঁরে দেইখতো ন। হনো নবী অল আঁরে দেইখতো ন। একমাত্র হোয়ালর চোখে আঁরে চাইবাল্লাই আঁই দুয়ো চোখ সৃষ্টি গইজ্জি, শুধুমাত্র দুয়ো। দুনিয়ার মইধ্যে হোয়ালর চোখে আঁরে দেইবাল্লাই এই চোখ দুনুয়া আঁই আঁর বন্ধু আখেরি জামানার নবীর হোয়ালত ফিট গইজ্জি। আরগুন বেগ্গুন আঁরে দেখিবো দে কলবর চোখ দি। কি চোখ দি? হোয়ালর চোখ দি আঁরে কে দেইখতো ন। কলবর চোখ দি দেখিবো। তো তুই কলবর চোখ তৈরি গর। হদে, তো কেনে তৈরি অইবো দে? হদে, ফির ধরন ফরিবো। কি ধরন ফরিবো? ফির ধরন ফরিবো। ফির মুর্শিদির সবক ফত্তে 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 কলবর মইধ্যে নূর পয়দা অই যাগই দে, তহন কলব খুলি যাগই দে, এবারে কশফুল কারামত, অর্থাৎ এবার কলব খুলি গিয়ে। এডিল্লে তুই কলবর চোখ তৈরি গর গই, তো আঁই খোদারে দেখিবি, বড় গরি হঅ সুবহানাল্লাহ। এই দৌরত গেলগই দি বগদাদর জমিনত, হুজুরর বাড়ি দি ইরানত, ইরান সঞ্জর নামে এলাকাত হুজুরর বাড়ি। গেইয়ে দি বগদাদত, বগদাদ শরীফ যাইয়েরে গৌস পাকর মসজিদত জুমা ফইল্লু। জুমার মইধ্যে হুজুর গৌস পাকে বয়ান গরদ্দে, আগামী শুক্রবারে আঁর ফিছদি যারা নমাজ আদায় গরিবো, আঁই খোদাত্তুন খুজি লই ফেলাইয়ুম দে, তারার জিন্দেগির মইধ্যে জাহান্নাম হারাম অই যাইবো। জাহান্নামে তারারে দেইখতো ন, আঁই খোদাত্তুন এডিল্লে খুজি লই ফেলাইয়ুম দে। আগামী শুক্রবারে যারা আঁর ফিছদি জুমার নমাজ ফরিবো, কেউ জাহান্নামত যাইতো ন। এর ওয়াজ গরদ্দে হনে? গৌস পাকে। ওয়াজ ইয়ান ইবা উইন্নি। মসজিদত আছিল, ইবা উইন্নি। ইবা এই সাপ্তাভর বগদাদত শুধু মাইনষর ঘরে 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 দঅত দিয়ে দে। অনরা ঈদে শুক্রবার এক্কিন মসজিদ যাইয়ো, জাহান্নামর আগুন হারাম। আঁর গৌসে পাকর ফিছদি নামাজ ফইজ্জো। ইয়ান বলে গৌসে পাকর শেষ জুমা। ইয়ার ফরে আর জুমা ফরাইত ফাইত্তো ন, হুজুর দুনিয়াত্তুন ফর্দা অই যাইবো গই। অ বাজি, এদিন মসজিদত লক্ষ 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 মানুষ। তো গৌসে পাকে হঅর দে, বা, এদুন মানুষ কিল্লাই আইস্যো দে আজিয়া মসজিদত? হঅদ্দে হুজুর, আঁরারে দাওয়াত দিয়ে দে, আজিয়া অনর ফিছদি নামাজ ফইল্লে বলে জাহান্নামর আগুন হারাম অইবো, এতাল্লাই আঁরা আইস্যি। তোঁয়ারারে এ হতান হনে হইয়্যে? হঅদ্দে হুজুর, বেশাবেশি উগ্গা 15 বছইজ্জা সুন্দর ফোয়ায় হইয়্যে। হঅদ্দে বেডে মসজিদত দেহন না? হঅদ্দে হুজুর, অনর সাম্মদি বই রইয়্যে দে ফইল্লার কাতারত ফোয়া ইবা। তে গৌসে পাকে ইক্কু চাই বলে হঅদ্দে, গরিবে নওয়াজ, গরিবে নওয়াজ। এই গরিবে নওয়াজ শব্দ উইন্যো দে, ইয়ান আঁর গৌসে পাকে দিয়ে দে লকব, বড় গরি হঅ। তার মানি গরিব অলর দাতা। ইবা গরিব অলর, এই শব্দ উয়ান বাইর অইয়্যে দে গৌসে পাকর জবানত্। গরিবে নওয়াজ, গরিবে নওয়াজ। সোহবত ফাইয়্যে। কিন্তু ফির ধরি ন ফারে। ফির ধরিবো কেনে? আল্লায় তো আঁর গৌসে পাকরে কাদেরিয়া তরিকার প্রধান গইজ্জে সূর্য, ইবা চিশতিয়া তরিকার সূর্য প্রধান। তই দুই প্রধানরে এক্কানত কিল্লা গইত্তো? এতাল্লাই নসিবত নাই, গৌসে পাকর হাছে বাইয়াত অই ন ফারে। তই বাইয়াত অইবাল্লাই ফির তোয়ার। ফির তোয়াতে, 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 তোয়াতে খবর ফাইয়্যে দে, এন উগ্গা পীর মুর্শিদ আছে, যিবার নাম সৈয়দনা ওসমান হারুনি। ওসমান হারুন, ইবার হাছে যঅ, ইবার হাছে গেইয়্যে, গেইয়্যে, 20-40 জন আইস্যে এদিন। তে ফুছার লদ্দে, বা তোঁয়ারা কিল্লাই আইস্যো? হঅদ্দে হুজুর, আঁরা বাইয়াত অইতাম আইস্যি। আবার এ এত্তিয়ারর ফির অলে মুরিদরে টিবি টিবি চাইতো, ইবা টিকিবো না ন টিকিবো। ইয়াতে চাই যে আঁর গরিব নওয়াজ। ওসমান হারুনি ফুছার লদ্দে, কিল্লাই আইস্যো দে? হুজুর, আঁরা অনর হাছে বাইয়াত অইতাম আইস্যি দে। হঅদ্দে বাইয়াত অইলে আঁর ফরিক্কার মাঝে টিকন ফরিবো। ফরিক্কাত ফাশ গইল্লে এবারে আঁই মুরিদ গরি দে, নইলে ন গরাইয়ুম। হঅদ্দে হুজুর, অনে ফরিক্কা লঅ। হঅদ্দে তইলে বেগ্গুনত্তু উজু আছে না? কে হঅদ্দে আছে, কে হঅদ্দে নাই। হঅদ্দে তইলে বেগ্গুনে উজু গরি ফেলঅ। উজু গইজ্জে। হঅ চলো বাইর অই। এত জোরত অইয়্যে। এনে মরুভূমির মাঝে গেইয়্যে, হডে যাদ্দে হুজুর। এনে আজান দের। আচ্ছা, আজান দিলে নমাজ ফরা ন ফরিবো? হুজুর হঅদ্দে, ওয়ার টাইম যেত্তে মরুভূমির মাঝে অইয়্যে, আঁরাত্তে যেত্তে উজু আছে, চলো আঁরা নিয়ত গরি ফেলাই। ইয়া নিয়ত গইজ্জে দে মরুভূমিত। ইতারা নমাজত থাই দেখেদ্দে, সাম্মদি এক্কান কেয়াং, কেয়াংর মাঝে হদুগুন ভূত, ভূত, ভূত। নমাজত্তুন দাহা শুরু গইজ্জে। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। এডে উগ্গা মুশরিক, ফির ধইত্তাম আইস্যে দে মুশরিক। দাতে, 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 বেগ্গুন দাইয়্যে। হুজুর সালাম ফিরে দেখেদ্দে, একজন আছে, ও বেগ্গুন দাইয়্যে, অনে কা ন দঅন? হঅদ্দে হুজুর, আঁই অনর ভুতর ডুব মারিয়েরে আইস্যি। হডিল্লা? হঅদ্দে হুজুর, ফানির ভুতর চিনি দিলে যেডিল্লা গুলি যাগই, আঁইও অনর ভুতরে এডিল্লা মিশি গেই। হুজুর, অনে মুশরিক অইলে, আঁই মুশরিক অইবাল্লা বাইধ্য। আঁত্তে অনরে জানা আছে, আঁরা নিয়ত বান্দি দে এত্তে তো কেয়াং ন আছিল, এত্তে তো ভূত ন আছিল। নিশ্চয় ইয়ান বেলায়েতর ফরিক্কা চইল্যে দে, অনরে চিনিবাল্লাই। আঁই অনরে চিনিয়েরে আইস্যি দে, বড় গরি হঅ সুবহানাল্লাহ। হঅদ্দে সবক দিম দে তুঁই একজনরে, আর কেয়ারে ন দিম। তুঁই একজনরে দিম দে, তুঁই আঁরে চিন্যো। ইউন গেইয়্যে গই, ভালা অইয়্যে, ফরিক্কাত ফেল গইজ্জে। সবক দি, সবক দি, এইভাবে এইভাবে ফরিবা, যাও, আঁই তোঁয়ারে দোয়া গরি দিলাম। দোয়া গইজ্জে। ওমা, এক সপ্তা বাদে ফিরির লই দেখা অইয়্যে ফঁথত। তো কদম বুসি গইল্লো। খাজা গরিব নওয়াজ কদমবুসি গইল্যো। কদমবুসি গরনর ফরে হদে, ওয়া, তোঁয়ার আশা ফুরন অইয়ে নি? আঁর হাছে যিয়ানর লাই বাইত অইয়ো, ইয়ান আশা ফুরন অইয়ে না? হদে বাজান অই গেইয়ে। তইলে এক্কিনি হঅ না। হদে বাজান হইতাম শরম লাগের দে অনর সামনে। হদে হনঅ শরম নাই। আঁর লুইয়া গাছর ফল আঁই হাইয়ুম দে, হনঅ শরম নাই। এক্কানা হইবুল। অ বাজান, রাইতে দিনে 24 ঘন্টার ভিতরে আঁই আঁর খোদারে কলবর চোখ দিয়েরে 100 বার দেখি। আঁরারে তো হনঅ বেকওয়াইল্লা না। খবর দেখি 100 বার। ওই কলবর চোখে খোদা চার দিয়া। ফির হুজুর গরিবে নওয়াজ ফির ধরিয়েরে মজা ফাইয়ে। তই গরিবে নওয়াজর ফিরে হদ্দে বা, তুঁই তো আঁরে ডিঙ্গে গেইয়ে গই, আঁরে ডিঙ্গে গেইয়ে গই। অ বাজান, আঁই অনরে সবক দিবার লাই শরম লাগের। চলো, তোঁয়ারে নিয়েরে আঁই মদিনা শরীফ নবীরে গছাই দিই। আর যিন দঅন ফরে বেগ্গিন আঁর নবী দিবো দে। শরীফর ভিতরে ঢুকাইয়েরে, আঁডুর লয় আঁডু বাজাই দিয়েরে, আট্টানি হদ্দে সৈয়দনা ওসমান হারুনিয়ে, ইয়া রাসূলুল্লাহ, আঁর তো আর ক্ষমতা নাই ইবারে সবক দিবার লাই, আর যেতিগিন দঅন ফরে বেগ্গিন অনে দিবেন দে, আঁই ইবারে অনর হাছে লই আইস্যি দে, আঁই অনরে গছাই দিবার লাই আইস্যি দে। বড় গরি হঅ, সুবহানাল্লাহ। গছাই দি গেইয়ে গই। হাঁড়ির মাছে ফইরর ফানি ফাইলে বেশি আনন্দ ন লাগে নে? আগতে হাঁড়িত আছিল, ইয়া ফইর। একবারে রওজা শরীফত্তুন ন লড়ের। খালি কি হঅ? کن نظر بر حال زارم یا رسول الله، غریبم بینوایم خاکسارم یا رسول الله، ز رحمت کن نظر بر حال زارم یا رسول الله. বড় গরি হঅ সুবহানাল্লাহ। এইভাবে বউ বউ হাঁদের। আতিক্কা নবী বিশিতবার রাতে দেখা দিয়ে, ও গরিবে নওয়াজ, আঁর গাউসে পাকে তোঁয়ার নাম দিয়ে দে, গরিবে নওয়াজ। এহন আঁই, তুঁই আঁরে এডিল্যা বউ বউ হাঁদিলে, রওজা শরীফর মধ্যে বউ বউ হাঁদিলে, আঁই নবীরে ফাইতা ন, মাঠে ময়দানে হাম গরিলে, আঁই নবীরে ফাইবা দে। এতাল্লাই আঁর তরিকতর এক্কান শিক্ষা অইলদে, ফইল্যা কাম করো, কাম করো, দ্বীন কো বাঁচাও, সচ্চা আলেম তৈয়ার করো। আঁরার তরিকতর সবক ইয়ান, হাম গরো গই মাঠত, হাম গরো গই। গাউসি কমিটির হাম গরো, মানুষ মরিলে দুয়ো, বিলে খালে যাই বউ ফোয়ার লাই ধান্দা গরো। কাম করো, দ্বীন কো বাঁচাও, সচ্চা আলেম তৈয়ার করো। বড় গরি হঅ, সুবহানাল্লাহ। আইয়ো, আঁই কি হইতাম চাই? তার গরিবে নওয়াজে, এহন নবী হদ্দে, হাম গরন ফরিবো, আঁরে ফাইবার লাই হাম। হদ্দে রসুল, কি হাম দিয়ে হন না? হদ্দে ভারতবর্ষত যাইয়েরে, যেডে বেগ্গুন হিন্দু শতকরা শত, একজনও মুসলমান নাই। এডে গলিয়েরে তোঁয়াত্তে মুসলমান বানান ফরিবো। বড় গরি হঅ সুবহানাল্লাহ। হুজুর, আঁই যাইয়ুম কেনে? এডে আঁই যাইয়ুম কেনে? বাপ দাদায় তো হনোদিন ন যায়। এত্তে হনো ফ্লাইট ন আছিল। হুজুর, আঁই যাইয়ুম কেনে? বাপ দাদায় হনোদিন ন যায়। আঁই রাস্তা চিনিম কেনে? হদ্দে থাকো, আইদ্দে বিশিতবারে তোঁয়ারে রাস্তা চিনাই দিয়ুম। আইদ্দে বিশিতবারে নবীর লই মোলাকাত অইল। নবী হদ্দে, তুঁই এইয়ত্তুন বাইর অইয়েরে সোজা ইরানর উদ্দি পাকিস্তান গলিবে, পাকিস্তান গলিলে এডে উগ্গো দাতা গঞ্জ বখশর মাজার আছে, এই মাজারর মইধ্যে তুঁই 40 দিন চিল্লা গরিবে, মাজারত 40 দিন চিল্লা গরনর ফরে তুঁই ভারতবর্ষ উজু রওয়ানা দিবে, তুঁই সফল অইবে। বড় গরি হঅ, সুবহানাল্লাহ। নবীয়ে ফাটাই দিলি, ইবাত্তে আবার অলির হাছে যন ফরে না, নবীয়ে ফাটার দে অলির হাছে। বড় গরি হঅ, সুবহানাল্লাহ। গেইয়্যে দাতা গঞ্জ বক্সর মাজারত। যাইয়েরে উজু কালাম বানাই গলইয়েরে জিয়ারত গরের। জিয়ারত গইত্তে গইত্তে আতিক্কা 40 দিন গেই গই। জিয়ারতত এক কতিয়া 40 দিন। হডে হানা, হডে ফিনা, কেনগরি অইবার লই কানেকশন অই গিয়ে আল্লাহ জানে। এক কতিয়া 40 দিন গেই গই। বড় গরি হঅ, সুবহানাল্লাহ। এক কতিয়া 24 বছর গেই গই আছে। তান রওজন কদলপুর, হযরত সৈয়দনা সুলতানুল আরেফিন আশরাফ শাহর মাজার, হযরত আবু শাহ। এডিল্লে হুজুরর মাজারর সাদ উজু চাই দেইক্যে দে, এক কতিয়া 24 বছর। কদলপুর গেইয়্যো না? উত্তর মিক্কা যায় মানুষ, দইন মিক্কা গেইয়্যে দে। উত্তর মিক্কা। চাইদে, গরিব নওয়াজে 40 দিন গেই গই। তই 40 দিন বাদে হদ্দে, হুজুর, অনে বউত বড় আল্লাহর ওলি। হুজুর, অনে আঁর এডে মেহমান আইস্যন। আঁর নবীত্তে দয়া লাইগ্যে দে, আঁর এডে ফাটাইয়্যে দে। অনে হুজুর, আঁত্তুন কিছু হুজুর হাদিয়া লই যন। ইন অনর কামত আইবো। আঁর ইতান্দি এক্কান মসল্লা আছে, ইয়ানত অনে নমাজ ফরিবান। আঁর ইতান্দি উগ্গো লাডি আছে, আসা মোবারক, ইবা অনর কামত আইবো। হুজুর, আঁর ফইতান্দি উগ্গো বদনা আছে, ইবা অনর কামত আইবো। বদনা অনর হাদিয়া, লাডি মোবারক অনর হাদিয়া, মসল্লা অনর হাদিয়া। আঁর মাজার শরীফত্তুন ইন লইয়েরে অনে বাইর অন। সুবহানাল্লাহ। বাইর অইয়েরে গাডার আগাত গেইয়্যে, হদ্দে আইচ্ছা, ইবা আঁরে হাদিয়া দিল। আঁই তো ইবারে কিছু ন দিলাম। তাহাদু তাহাব্বু। একে অফররে হাদিয়া দিলে মহব্বত বাড়ে। আঁই তো ইবারে কিছু ন দিলাম। এন হই ফাত্তরর গেড়ির মইধ্যে আঙ্গুল্লান বাজাই দিল, আঙ্গুল বাজাই দিয়র, আল্লাহর ওলির অউল বাইজ্জে দে, ফাত্তর গলি গেই গই, বালুচরত তোঁরা দিলি যেডিল্লা খুশবু অই যায় গই, এডিল্লা আঙ্গুল সালার। কি লেখের? گنج بخش فیض عالم مظہر نور خدا، ناقصاں را پیر کامل کامل را رہنما۔ صلاۃ یا তার মানে আর গরিব নওয়াজ হদ্দে, সৈয়দনা দাতা গঞ্জে বখশ, ইবা আল্লাহর এন উগ্গো নুরানি সূর্য, ইবার দরবারত যদি হনো দুর্বল অইয়ে, ইবা কামেল অই যাইবো, আর হনো কামেল ব্যক্তি আইলে, ইবা খোদা পর্যন্ত পৌঁছি যাইবো। দাতা গঞ্জ বখশর মাজার পাকিস্তান, লাহোরত। ওবা হতা খেয়াল গইজ্জো ইয়া। ইত্তুন এনে লইয়েরে ভারতবর্ষত ঢুইক্কি, সাইডে এডে ওদি বেগ্গুনে মদর আড্ডা, এডে ওদি জুয়োর আড্ডা, ওডে ওদি প্রেমর আড্ডা। হুজুর ইক্কে কেন স্যার? আপসি আপ, এই লাডিও হাঁদত লই, মসল্লান হাঁদত লই, বদনা আতত লই, একা একা যারগই দি, এন সুন্দর, এডিল্লে সুন্দর আল্লাহর পৃথিবীত নেই। মাইজভান্ডারর বাবা ভান্ডারি হযরত গোলামুর রহমান শাহ সাব কেবলা এত সুন্দর দে বলে, আইজো ইতারার আওলাদঅল হডিল্লে সুন্দর দেইক্কো নি? ইউসুফ হোসেন এন সুন্দর, গরিব নওয়াজ বলে এত সুন্দর দে, যেত্তে যারগই, মদ হাদ্দে তুন দুর দি, জুয়া হাদ্দে তুন দুর দি, বই বই আড্ডা মারেদ্দে তুন দুর দি, দুঁইতে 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 এক দল অই গিয়ে 10-12 জন। কিন্তু হুজুররে লন ন ফার। উদে দুঁরনত আছে, কেন আজরা 125 জন যারগই। যাতে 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 একবারে আনা সাগরর ফারত গেইয়র। বহর গরি বেগ্গুনে কদম চাই বেড়াই ধরি চুমা খাইয়েরে হদ্দে, হুজুর, কলমা ফরাই দেও না। হদ্দে ফরি ফেলাও না। হুজুর, কলমা ফরাই দেও না। হদ্দে ফরি ফেলাও না। এন হইতে আপসি আপ বেগ্গুনর গালদি বাইর অর লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কলমা ফরি ফেলাইল। ফরাই দেও ন ফরে। আল্লাহর অলির সোহবতত গেইয়র, অনে অনে গালদি কলমা বাইর অর। হদ্দে হুজুর, অনরে ছাইত্তাম ন। বউ ফোয়া বেয়াগ্গিন তিয়াগ গইজ্জুম। জাগা সম্পত্তি বেগ্গিন ত্যাগ গইজ্জুম, অনর লই থাইক্কুম দে। তা আছে ভালা, আইয়্যো। যাইয়েরে রাতিয়ে জাগা লইয়ে দে হডে জানো নি? হদে ভাই, ইবা আনা সাগর। ফানি হাজি আছে। ইন মইধ্যে নামাজ কালাম ফত্তে অসুবিধা অইবো। ওবা, ইন মইধ্যে এই রান্না বান্না গত্তে অসুবিধা অইবো। ফানির নাম জীবন। ওবা, চলো আঁরা ইয়ত অবস্থান গরি। এডে ফাঁসদি বলে রাজার উট বেয়াগ্গুন। তে উটর সরোয়ান যিয়ুন, উট সরাইন দে, ইতারা 10-20 জনে লাডি চুডা লইয়া কয় দে, এই দরবেশ, এই দরবেশ, উডি যা, উডি যা, ইত্তুন উডি যা। এডে থাইতে ন, এডে রাজার উট থাকে দে, উট। হদে বা উটও থক, আঁরাও থাকি। উটর লাই আরো ফারাদার নইম না বা। না, যাও গই, উডি যাও, উডি যাও, উডি যাও। লাডি চুডা লইয়েরে তুলি দিতো। তই হুজুরে হদে, ঠিক আছে, আঁরা উডি যাই, রাজার উট লুডি যক। রাজার উট কি যক? লুডি যক, আঁরা উডি যাই। এন হই হুজুর হডে গেইয়ে গই। ফজরর রাখাল অলে উট তুলতে গিয়ে দে তুলি ন ফারে। এত বাইজ্জে বাইজ্জে উটে কাউ কাউ মাউ গরে। ন উডে। দূর জাগাতে, বাদশা সাব, বাদশা সাব। রাজা, মুসিবত গিয়ে। কি? হদে উট বেয়াগ্গুন লুডি লই উগ্গো ন উডের। ইয়ান দি উগ্গো আছিল উজির, বাদশার উজির। হদে, হালিয়ে তোঁয়ারা হনিক্কারে লড়াই দিও না। হদে দি। হদে হাম এডে অইয়ে দে। ইবা হডে তোয়াইছ, কদমত ফরি আনো। নইলে এই লুডন মাইজ্জে উট বেয়াগ্গুন মরিবো দে, উগ্গো উডিত ফাইত্তো ন। ইবা তোয়াইলি অইয়ো। বউত দূর যাইয়েরে তারা তোয়াই ফাইয়ে। কদমত ফরি চুম-টুম হাইয়েরে হদে, হুজুর, আঁরা আর হনোদিন বেয়াদবি গইত্তাম ন। আঁরা আর হনোদিন বেয়াদবি গইত্তাম ন। হুজুর, আঁরার উট্টুন লুডত্তুন তুলি দও। হদে আর হনোদিন বেয়াদবি ন গরিবি তো? গইত্তাম ন হুজুর, গইত্তাম ন। যা, তুলি ল গই, তুলি ল গই। তুলি ল গই হইয়ে দে, রাখাল অল যাবার আগে বেগ্গুন থিয়াই গিয়ে। আল্লাহর অলিত্তু লুডাইবার ক্ষমতা আছে, উডাইবার ক্ষমতা আছে না নাই? বেয়াদবি গরো কিনা? ইতারা যে তার বেয়াদবি ন গরিবো হইয়ে। হুজুরে হদে, বা, ওয়াদা তো লই ফেলা। আঁরার লই আর কেউ বেয়াদবি গইত্তো ন। চলো, আঁরা ইয়ান দি অবস্থান গরি, আঁরা এবাদত বন্দেগি গরিবার লাই। চলো, এক্কান মসজিদ বাঁধি। তই হদে হুজুর, বেক্কুন কাফের, মসজিদ কেনে বাইন্দো? হদে বা রাতি রাতি বাইন্দো। দিনে রাতি তারা ঘুম যাইলে আঁরা বাইন্দো। হদে হুজুর, তই আঁধারত বাঁধি দিতাম না? হদে বাত্তি জ্বালাইয়ো। তো কেরাসিন কিনি আনো গই। যাইয়েরে কেরাসিন লইছি। আনিয়েরে সুন্দর গরি রাতি মসজিদ বাঁধের। বাঁধতে বাঁধতে মসজিদ উডি গিয়ে গই। মসজিদত আজান দের, আল্লাহু আকবার, আল্লাহু আকবার। ইতারা বেগ্গুন এক্কানত হদে বাদশারে বিচার দও, এই দরবেশ ইবা এডে এক্কান গরিবো। আঁরার বউত দিনর ধর্মরে ঠেঙ্গর তলে দিবো, ইবা মসজিদ বাঁধি ফেলার, আজানও দের, নামাজও ফরের। আজান দিলে কাফের অলর বেশি হারাফ লাগে। হদে বাদশায় হদে এক কাম গর। কেরাসিনর দোয়ানদার বেগ্গুনরে হই দে গই দি, ইবা দরবেশর, দরবেশ ইবার শাশারিত অলরে কেয়ার হাছে কেরাসিন ন বেচিবার লাই। বেচিলে রাষ্ট্রীয়ভাবে শাস্তি। আচ্ছা। তারপর দিন কেরাসিন লেগে ন ফায়। হযরত কুতুবুদ্দিন বখতিয়ার কাকি। সুবহানাল্লাহ হও। হদে হুজুর, হনকে আঁরাত্তে কেরাসিন ন বেচের, কেরাসিন বেচতে বলে রাষ্ট্রীয়ভাবে মানা গইজ্জে। অয়নে? হদে অয়। হদে আচ্ছা, ফেরেশান ন অইয়ো। গিয়া গরো। আঁরা ফানি দিও। তো উজু বানাই। ফানি তোঁয়ারা সামালো, সামাইল্লে। হদে বা আঁই উজু বানাই দি ফানি কেরাসিনর ঢইল্লে বোতল ভরি ফেলাও। ওই বাত্তি বাত্তি দিবে, জ্বলিবো। ইয়া ফানি দিয়েরে চেরাগ জ্বালার দে। সুবহানাল্লাহ হও না। তখন এই বাত্তি মসজিদ বাঁধি ফেলি কি? হদে হুজুর, এহন দরবেশ ইবা কেনগরি আল্লাহ জানে, ইবারে তেল ন দি, ইবা রাতিয়ে বলে ফানি দিয়েরে, এই তেল জ্বালাই ফান জ্বালাই ফেলি কি? বাত্তি বেগ্গুন জ্বইল্লে, আর আঁরার দোয়ানর মাঝে তেল আছে দে ইন ন জ্বলে, ড্রামত আছে দে ইন ন জ্বলে, হুজুর আঁরার ঘরত আছে দে ইন ন জ্বলে, বেগ্গিন ফানি অই বইল। আঁরা সিলেখার। আইজো হুক্কুম দে এলিয়ার যাইবে দে, আনারসাগার ফারত বেগ্গুন হুক্কুম। সিল খাউয়া বেগ্গুন এডে। ইতারা হদে এক্কান থাকি, ইয়ে কি? হদে, ফানি তো বেগ্গিন নিগই, নিগই। তলা ফুয়াইয়েরে ফাড়ি গিয়ে দে, চৈত বৈশাখ মাইস্যে জবিন ফাড়ি দে দে এডিল্যা। এহন ফানি মরিবো দে তারা। বাদশায় হদে, আঁই আর ফাইত্তাম ন, আঁই সারেন্ডার, আঁই আর ন ফাইজ্জুম। তোরা বাঁচতি চস না মইত্তি চস? হদে বেগ্গুন বাঁইচতাম চাই, বাঁচতি চাইলে চল আঁর লয় আই। হানসায় ধইজ্জে বলে বেগ্গুনে, বাদশায় হানসায় ধরিয়েরে, বাদশা ইবার নাম হঅ না? ফিত্তেরাজ। বাদশার নাম কি কইলাম? ফিত্তেরাজ। আইয়েরে হানসায় ধরিয়েরে, হুজুরর কদমত ফরিয়েরে, কলমা ফইজ্জে দে একত্তরে 40,000। গোডা রাষ্ট্ররে কাইজ গরি ফেলাইয়ে দে। আর গরিবে নওয়াজ বেলায়েতর ক্ষমতা দি, ইনতা আল্লাহ নবী দিয়েরে ফাটাই দিয়ে, বড় গরি কও সুবহানাল্লাহ। তইলে এই দেশত, এই ভারতবর্ষত ইসলাম আইস্যে দে অলির মাধ্যমে, ঠিক না বেঠিক? বাংলাদেশত ইসলাম আইস্যে দে অলির মাধ্যমে, হযরত শাহজালাল সিলেটি ইয়ামনির মাধ্যমে, ঠিক না বেঠিক? আল্লাহ পাক আঁরা বেগ্গুনরে হুজুর গরিবে নওয়াজর সদকা দান গরক, আমিন কও। আজিয়া গরিব নওয়াজর নামে সংগঠন দিয়ো দে, গরিবে নওয়াজর নামে গরু চরাই উরুস গরদ্দে, এডে গরিবে নওয়াজর অলি ওয়ারিশ নাই। এই মহব্বত ইয়ান খালিয়া গরিবে নওয়াজে কিয়ামতর মাঠত দেখাইবো দে। বাংলাদেশি অল, তোঁয়ারা যে আঁরে মহব্বত গরছিলা, আজিয়া আঁরা অর্ডার দি দে লক্ষ লক্ষ ফার গরাই দিয়াম। আইয়ো মুহিব্বিন অল, আঁই তোঁয়ারারে ফার গরাই দি, ফার গরাই দি। আঁরার এডে গরিবে নওয়াজর উরুস অয়। আঁরার এডে আল্লাহ দিলে বড়পীর সাবর উরুস ন? শহরত 10-12 গরু চরে। এক এক মহল্লা কমিটি। তে তাল্লা হইদ্দে, অলি আল্লাহর মহব্বত গরিবে। অলি আল্লাহর ভালোবাসা আল্লাহর ভালোবাসা। অলি আল্লাহর মাধ্যমে আল্লাহ পাওয়া যায়। বড় গরি কও সুবহানাল্লাহ।